햄스터 메인. 메이에게 살금살금 다가갔는데 눈치를 챈 것 같아요. 햄스터는 시력이 좋지 못한 대신에 청력과 후각 능력이 뛰어난 동물이랍니다. 특히 작은 소리도 이 친구에겐 다 들리죠. 귀를 쫑긋 세웠을 때에는 주변의 소리 정보들을 모으는 것입니다. 필요에 따라서는 두 발로 서기도 합니다. 그리고 코도 주목해서 봐주세요. 코를 끊임없이 킁킁거리며 냄새 정보도 모은답니다. 이렇게 햄스터는 부족한 시각 정보를 청각과 후각 정보로 메꿉니다. 야생에서 햄스터는 약한 동물입니다. 싸움을 피해 숨거나 도망가는 것을 더 선호하죠. 한 발짝이라도 빨리 피하려면 작은 소리 하나 허투루 넘길 수 없어요. 이것은 생존이 달린 문제입니다. 이처럼 소리에 매우 민감한 햄스터를 위해서 큰 소리를 내는 것은 조심해주는 것이 좋습니다. 그렇지 않으면 깜짝깜짝 놀랄 테니까요.